އެ އިސްމުފުޅުގަ ވޭ ﷲގެ އެހެން ހުރިހާ އިސްމުތަކުގެ މާނަ އެއްކޮށް. ނޭތަ؟ ދެން މިސާލަކަށް އައްރަޙްމާން، އެންދަ އައްރަޙީމް. އަޅުގަނޑުމެން ނަމާދުގަ މި ހުއްޓި މި ކިޔަނީ ﷲ އަކްބަރު. އެންދަ؟ ދެން އެހެން ﷲ ކިޔާފަ އަދި އަކްބަރު ކިޔާ ކަބީރު ވެސް ސިފަފުޅެއް ނޫންތޯ؟ މި ދެ ސިފަފުޅު ވެސް އެބަޖެހޭ އިނގޭ. އެނގުނީތަ ބޮޑަށް ހިތަށް ވަންނާނެ. އެ ނޭނގެންޏަކާ ތަޤްވާއެއް ނޯންނާނެ އަޅުގަނޑު ވާހަކައެކޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ނަމާދު ކުރުމަށް ބަދަލު ނާންނަ ކަމަކީ. އިނގޭތޯ؟ ދެން މިސާލަކަށް ބައްލަވާ އައްރަޙްމާން، އައްރަޙީމް. އަޅުގަނޑަށް ހީވަނީ މި ކުރުކޮށް ކިޔާގެން މީގެ އަސްލު ބޭނުމެއް ނުހިފޭނެ ހެއްޔޭ. އިނގޭތޯ؟ އަޅުގަނޑު އެބަހުރި މި އިސްމުތައް ކޮންމެ އިސްމުފުޅެއް ހަމަ ދެތިން ޕެރެގްރާފު ސާފުކޮށް އިނގޭ ގޮތަށް. އިނގޭތޯ؟ އެ އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ހިންގަން ބޭނުންވާ ކަމަކީ. އިނގޭތޯ ޕްރޮގްރާމް. ﷲ އެއީ ފުރަތަމަ އިސްމުފުޅު. އިނގޭ؟ Allah is the name of God the Almighty. ﷲ ތަޢާލާގެ އިސްމުފުޅަކީ ﷲ އަކީ. އިނގޭ؟ The meaning of the name Allah encompasses all the meanings contained in all the names of Allah, Asmaul Husna. މި އަސްމާއުލް ޙުސްނާގަ ހިމެނޭ ހުރިހާ އިސްމުފުޅެއްގެ މާނަ ހިމެނޭ އެންމެ އިސްމުފުޅެއް އެއީ ﷲ. އެނގިއްޖެ؟ God who is unique and has all the attributes of perfection and leadership. ހުރިހާ އުނި ސިފަތަކުން މަޙްރޫމް ވެގެންވާ. އިނގޭތޯ؟ ޕާފެކްޓް، ހުރިހާ ކަމެއް ބަރާބަރު، އެންމެ މަތިވެރި ލީޑަޝިޕް، and who is most excellent، ހުރިހާ ކަމަކުން އެންމެ ބަރާބަރު ފަރާތް، most high, most powerful، އެންމެ މަތިވެރި، އެންމެ ބާރުގަދަ. މި ﷲ އެ އިސްމުފުޅު ކީމަ އަޅުގަނޑުމެން ހިތަށް ވަންނަން ޖެހޭހާ އެއްޗިހި. ވަދޭތޯ؟ ނަމާދު ހުރެފަ ﷲ އަކްބަރު ކިޔާ މި ހުރިހާ ހިތަކަށް ނުވަދޭ. އެހެން ކިހިނެއް ހަދަން ޖެހޭނީ؟ ޕްރެކްޓިސް ކުރަން އެބަޖެހޭ. ޒިކުރު ކުރަން އެބަޖެހޭ. އިނގޭތޯ؟ ﷲ، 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 ﷲ ކީމަ މި އެއްޗިހިތައް ހިތަށް އަރާނީ ހަމަ ޕްރެކްޓިސް ކުރީމަ ދެއްތޯ؟ ފުޓްބޯޅަ ވެސް މޮޅުވަނީ ޕްރެކްޓިސް ކުރީމަ. އެ ފުރަތަމަ ކަމަކަށް މި ﷲ. އެހެންވީމަ، one should worship، ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭނީ، ﷲ އަށް ޕްރޭޒް ކުރަން ޖެހޭނީ، and obey no one else but Allah. އިނގޭތޯ؟ މި ހުރިހާ ސިފަ ލިބިގެން ވާތީ ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭނީ. No one else but him has power over everything. އެއްވެސް އެހެން ފަރާތަކަށް ލިބިގެން ނުވޭ ހުރިހާ އެއްޗަކަށް ބާރު ފޯރާ، ބާރު ނުފޯރުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެކަނި ހުރިހާ އެއްޗަކަށް ބާރު ފޯރުވޭ. އިނގޭ؟ No one else but him can bestow real love and generosity. އަސްލު ހަގީގީ ލޯބިވެސް، އަސްލު ހަގީގީ ހެޔޮކަންވެސް އެހެން އެއްވެސް ފަރާތަކަށް ނުދެވޭނެ ﷲ ދެއްވާ ވަރަކަށް. އެނގިއްޖެ؟ All human beings ought to address their prayers to him. ހުރިހާ އިންސާނުން އާދަމު ދަރިން އަޅުކަން ކުރަން ޖެހޭނީ، ދުޢާ ދަންނަވަން ޖެހޭނީ ހަމަ އެފަރާތަށް. At all times، ހުރިހާ ވަގުތެއްގަ، and in all places، އަދި ހުރިހާ ތަނެއްގަވެސް. އިނގޭތޯ؟ ކުރިންވެސް ދެންނެވި އިނގިރޭސި ބަހުން އަޅުގަނޑު މި ކިޔަނީ ކޮންމެ މި ޕްރޮގްރާމް އުނދަގޫކުރާކަށް ނޫން. އޭރުން މި ސްކޫލްގަ ތިއްބަވާ ކުދިންނަށް ވަރަށް ސާފުކޮށް އިނގޭނެ. އިނގޭތޯ؟ As has been the practice of the prophets and the devoted Muslims. ހުރިހާ ރަސޫލުން، ނަބީންނާ އަދި އެންމެ ތަޤްވާވެރި މުސްލިމުން ވެސް ކުރާ ކަމަކީ މި ﷲ އަށް އަޅުކަން ކުރަން. އިނގިއްޖެ؟ އެހެން އެއީ ހުރިހާ ވަގުތެއްގަވެސް ހުރިހާ ތަނެއްގަވެސް ކުރަންޖެހޭ ކަންތައް. މި ދެންނެވި ވާހަކަތަކަށްޓަކާ އިނގޭތޯ؟ އޯކޭ. The name Allah was not given to him by man. ފުރަތަމަ އިސްމުފުޅު ﷲ އެ އިސްމު ދިނީކީ އަޅުގަނޑުމެންނެއް ނޫނޭ، އިންސާނުން ނޫނޭ، ޖިންނިންނެއް ނޫނޭ، މަލާއިކަތުން ނޫނޭ. ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ﷲ އަށް ދެއްވި އިސްމުފުޅެއް. އެހެންވީމަ ކިހާ މަތިވެރި އިސްމެއް؟ އެ އިސްމުގެ ތެރޭގަ ވޭ މި އެހެން ހުރިހާ އިސްމުތަކުގަ ވާ މާނަތައް. އެހެންވީމަ ބައެއް މީހުން ﷲ އޭ ފަރުފަދެއްގަ ލައިގެން އުޅެނީ. އަދި އެހެން އެއްޗެއް ކިޔާ ހިތަކަށް ވަނީ ކިރުމެއް ނެތް. ނޫނީ މާ ގިނައިން ﷲ، ﷲ ކިޔަނީ އެކަމް އޭގެ މާނައެއް ނޭނގެ ދޯ. އެއީ މައްސަލައަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ހިންގަން ޖެހޭ ސަބަބަކީ މި. އިނގޭތޯ؟ ކިތައް ވަރަކަށް މިސްކިތަށް އަރާ ﷲ އަކްބަރު، ﷲ އަކްބަރު، ﷲ އަކްބަރު ކިޔަސް އެ ކީކޭކަން އެ ކިޔަނީ ނޭނގެންޏާ އެއްކަލަ ލޯންޗެއް ވާ ހެން ވާނެ. ޕެޓްރޯލް ނެތީމަ ނުދުވާނެ. The name Allah cannot be translated accurately into any language. އެއްވެސް ދުނިޔަވީ ބަހަކަށް ބަރާބަރަށް އެކިއުރޭޓްކޮށް ތަރުޖަމާވެސް ނުކުރެވޭނެ އިސްމުގެ މާނަ. އެނގިއްޖެ؟ For there exists no word broad enough. އެހާ ފުޅާ، އެހާ ތަނަވަސް ލަފުޒުތައް ވެސް ނުހުންނަނީ. އެނގިއްޖެތަ؟ ރައިޓް. Or rich enough. މުއްސަނދި ވެސް، އެހާ މުއްސަނދި ބަހެއް ވެސް ނެތީ. އެހެންވެ މި އިސްމުގެ ހުރި މޮޅުކަން. އެނގިއްޖެ؟ Allah is the one who possesses all the attributes of greatness. ހުރިހާ ގްރޭޓްނަސް، ހުރިހާ ގަދަފަދަކަމެއްގެ ހުރިހާ ސިފަތައް ލިބިގެންވާ ފަރާތަކީ ﷲ. Of uniqueness and of power. އެފަދަ އެހެން ފަރާތެއް ނުވޭ. އެފަދަ ބާރެއް ވެސް ނުވޭ. އެހެންވީމަ، އެހާ ގަދަފަދަ ވަނީ، ގްރޭޓް ވަނީ. Allah is the greatest, الله أكبر. ކީއްވެ ގްރޭޓް ވީ؟ އެފަދަ އެހެން ފަރާތެއް ވެސް ނުވޭ. އަދި އެހާ ބާރުގަދަ ފަރާތެއް ވެސް ނުވޭ. އެހެންވީމަ ގްރޭޓެސްޓް ވީ. އެނގިއްޖެ؟ އެއީތަ؟ އެހެން الله أكبر ކިޔާ އެނގެންވާނެ އެ ކިޔުނީ އެހެން ވެގެންކަން. ރައިޓް؟ މީ އަޅުގަނޑުގެ ޕްރޮގްރާމްގެ ބޭނުމަކީ. މިގޮތަށް ޖެހޭނެ ވިސްނަން ދަސްކުރަން. ޕްރެކްޓިސް ކުރަން އެބަޖެހޭ. އިނގޭ؟ އެއީ އަޅުގަނޑުމެން މުސްލިމުންނޭ ކިޔައިގެން މަރުވެގެން ދަނީ. އިނގޭތޯ؟ ނަމާދުތައް ވެސް ކުރޭ، އެއްވެސް ބަދަލެއް ނާދޭ. އެހެންވީމަ މި އަސްމާއުލް ހުސްނާގެ ހުރި އެ މާނަތައް ވަރަށް ކުރުކޮށް އެނގިލީމަ ވާގޮތަކީ ޝޯޓްކަޓް ތަގުވާއެއް. އިނގޭ؟ އެއީ ކާނާއެއް ތަގުވާއަށް. އިނގޭ؟ ދެން މީގެ ޑީޓެއިލް ފެންނާނެ ޤުރުއާނު. ދެން އަހަރުމެން ދިވެހިން އެންމެންނަކަށް އަރަބި ބަހެއް ނޭނގެ މިސާލަކަށް. އިނގޭ؟ އެހެން ނަމަވެސް މި އަސްމާއުލް ހުސްނާގެ މިހިރަ މާނަތައް ކޮންމެސް ވަރަކަށް ހިތުތެރޭގަ އަބަދު މިހެން ދައުރު ކުރާ ކަމަށް ވަންޏާ ތަގުވާވެރި ވެވޭނެ ދޯ؟ ދެން ތަގުވާ އެއްކަލަ ކުޑަކޮށް ތިރިއަށް ގޮސް މައްޗަށް އަރާ އެއްޗެއް އިނގޭ. ލޯ ޓައިޑް، ހައި ޓައިޑް. އިނގޭ؟ ނަމާދު އެއީ އެއްކަލަ ބެޓްރީ ބާރު އަޅާ އެތި. ތަގުވާގެ ބާރު އަޅާ އެތި. މިސާލަކަށް މޮބައިލް ފޯން. ދެންމެ ތި ކުދިން ފޯން ބެޓްރީ ނަގާ އުޅުނީމުން. އޭގަ ބެޓްރީ ނެތި ޗާޖެއް ޖަހާފަ ނަން ނިދާ ތެދުވާ އޮންނާނެ ކިހިނެއް؟ އެއްކަމެއް ނުވާނެ. އިނގޭ؟ އެހެންވީމަ ތަގުވާ ހިތަށް ލާފަ ދެން ނަމާދު ކުރީމަ އެ ޗާޖް ވަނީ އިންސާނާ. ޔެސް؟ އަންޑަސްޓޭންޑް؟ ތަގުވާ ހިތަށް ނުލާ، ކިތަންމެ ވަރަކަށް ނަމާދު ކުރިޔަސް ޗާޖެއް ނުވާނެ މީހަކު. ސުވަރުގެއަށް ދެވޭނެ ކިހިނެއް؟ ނުދެވޭނެ. އެ ބައެއް މީހުންނަށް ހީވަނީ މިސްކިތަށް އަރާ ނަމާދެއް ކުރީ އެ ކިޔާ އެއްޗެއް ކީ، އޭނަ ކަންނޭނގެ ކިޔޭ އެއްވެސް އެއްޗެއް. އެހެން ވެއްޖިއްޔާ އޭނަގެ މި އިންނާނެ ޗާޖް އޮފް ބެޓްރީ. މޮބައިލް ފޯނުގެ ބެޓްރީ ނުޖަހާ، ޗާޖަށް ޖަހައިގެން 24 ގަޑިއިރު ބޭއްވީ އޭތި ޗާޖް ވާނެތަ؟ ނުވާނެ. އިންސާނާވެސް ހިތަށް ތަގުވާ ނުލާ، ދެން ގޮސް ކިތަންމެ ނަމާދެއް ކުރިޔަސް ޗާޖެއް ނުވާނެ. ޔެސް؟ މީ އަހަރުމެންގެ މެސެޖަކީ. އަންޑަސްޓޭންޑް؟ ތަގުވާ އެހެންވީމަ ކިހިނެއްހޭ ލާނެ؟ ތަގުވާ ހިތަށް ލާނެ ގޮތަކީ ﷲ ދެނެގަންނާނެ. ﷲގެ އިސްމުފުޅުތައް ބަލާލާނެ. އިނގިއްޖެ؟ The name Allah is also equivalent to اسم الذات. އިސްމު ޒާތް، ﷲގެ ޒާތުފުޅުގެ އިސްމެއް އިނގޭ. That is the divine being and that created that heavens. މިހާރު ސުވަރުގެތަކާ ދުނިޔެއާ އެހެން ހުރިހާ ތަކެތި ހެއްދެވި ފަރާތަކީ އެއީ ﷲ. އިނގޭ. އިންސާނުން ވެސް ހެއްދެވި ﷲ، ގަސްގަހާ ހުރިހާ އެއްޗެއް ހެއްދެވި ﷲ. އެހެން ﷲ، ﷲ މީހަކު ކިޔާވެ ހިތަށް މި އެއްޗިހި ވައްދައިގެން އޭނަ ހުންނާނީ ހަމަ އެއްކަލަ ބެޓްރީ ޗާޖް ވޭވޭ ދޯ. އެކަން ކުރުމަށްޓަކައި މި އަރަނީ މިސްކިތަށް. ފުރަތަމަ މިސްކިތަށް ދަނީވެސް ބަންގި ގޮވާލީމަނު. الله أكبر، الله أكبر، الله أكبر، الله أكبر. ހަތަރު ފަހަރު. ހަމަ ކިޔާލީމަ މީހާ އެބަ ޗާޖް ވާން ފަށައި. ދެން މިސްކިތަށް ގޮސް މީހާ ނަމާދުކޮށް ނިމޭއިރު ކީހާ ތަކެތި އިނގޭ ކަމަށް ވަންޏާ މީހާ ހުންނާނީ ހަމަ ފުލް ޗާޖް ބެޓްރީ. އިނގޭ؟ ދެން ހިފަހައްޓާނެ ލައްކައިރު ވަންދެން. ފަތިހު ނަމާދު ކުރިއްޔާ މެންދުރު ވަންދެން ހިފަހައްޓާނެ ޗާޖް. އިނގޭ؟ އެކަމަކު ބައެއް މީހުންނަށް ހީވަނީ ކިހިނެއް؟ މި ތަގުވާވެރިކަން ހިތަށް ނުލާ، ﷲ ދެނެއް ނުގަނެ، ﷲގެ އިސްމުތައް ވެސް ނޭނގި، ޤުރުއާން ވެސް ނުކިޔަވާ، މިސްކިތަށް ހަމަ އަރާ ނަމާދުތަކެއް ކުރަނީ، ހަމަ ނަމާދުތަކެއް ކުރަނީ، ކިޔާ އެއްޗިހި ކިޔާ، މީހުން ދިން ދުޢާފޮތްތަކާ އެއްޗިހި ކިޔަނީ. އިނގޭ؟ އެކައްޗެއް ވެސް ހިތަކަށް ނޯންނާނެ ދޯ؟ ލޯންޗު ވެސް ނުދާނެ ޕެޓްރޯލް ނެތީކަށް. ކާރު ވެސް ނުދާނެ ޕެޓްރޯލް ނެތީކަށް. މޮބައިލް ފޯނު ވެސް ޗާޖެއް ނުވާނެ ބެޓްރީ ނުލާ ޗާޖަކަށް ޖެހިޔަކަސް. އިންސާނާ ވެސް ޗާޖެއް ނުވާނެ ނަމާދު ކުރިޔަކަސް ހިތުގަ ކޯޗެއް ނެތިއްޔާ. ތަގުވާވެރިކަން ނެތިއްޔާ. ތަގުވާ މީ މުހިންމު އެއްޗެއް، އޭތި ނުލައެއް ނުވާނެ. އިނގިއްޖެ؟ ރައިޓް. He is the Lord of the entire universe. މި ހުރިހާ އުޑާ ބިމާ، މި ކަނޑާ ވަޔާ ޖައްވާ ހުރިހާ އެއްޗެއްގެ ލޯޑް، ވެރިޔާ. އިނގޭ؟ He is the one who created everything out of nothing. ﷲ އުފެއްދެވީ ހުރިހާ އެއްޗެއް. މި އަހަރުމެންނަށް ލޮލަށް ފެންނަ ތަކެއްޗާ ނުފެންނަ ތަކެތި ހެއްދެވީ އެހެން އެއްވެސް އެއްޗެއް ބައްލަވައިގެން ނޫން. އިނގޭ؟ އެހެން އެއްޗެއް ނަމޫނާއަކަށް ނަންގަވައިގެން ނޫން. ހަމަ from nothing. އެހެންވީމަ އެއީ ކިހާ މަތިވެރި ފަރާތެއް. އެކަން ވެސް އަހަރުމެންގެ ހިތަށް ވައްދަން އެބަޖެހޭ ބެޓްރީ ޗާޖް ކުރަން ބޭނުމިއްޔާ. ހިތުގަ ތަގުވާވެރިކަން ބާއްވަން ވެއްޖެ އެބަ އެބަޖެހޭ. އިނގޭ؟ އެހެން އެންމެ ކުޑަމިނުން މި މައުލޫމާތުކޮޅު ވެސް ހިތަށް ވަދެއްޖިއްޔާ ދޯ އަޅެ ކުރިއަށް ދެވޭނެ. އެހެން ކިތައް ވަރަކަށް ނަމާދު ކުރިޔަސް ކީއްކުރާނެ؟ އެންމެ ރަނގަޅު. Allah is the only one. No two, only one. އިނގޭ؟ ހަމަ އެފަދަ އެހެން ފަރާތެއް ނެތް. And he cannot be called anything but the